যেতায় বরাবর কইয়া আইতরা, শাফাআত কি জিয়ালিল্লাহ, আমি ইতার লাগি সুপারিশ করমু, কুনু টেনশন করিও না। আল্লাহর হাবিবরে আল্লায় যে মর্যাদা দিছইন, এই মর্যাদা অকলর মাঝে একটা মর্যাদা অইলো রসুলুল্লাহরে আল্লায় শাফাআত দান, শাফাআত দান। হুজুরে ফরমাইন, "أعطيت خمس لم يؤتهن أحد من قبل الأنبياء، لم يؤتهن من الأنبياء قبلي." আমারে আল্লায় পাঁচটা নিয়ামত দিছইন, আগর কুনু নবীরে আল্লায় ই পাঁচটা নিয়ামত দিছইন না। মন দি হুনবা, সারা কইতাম না, একটা কইমু। হুজুরে ফরমান, "أعطيت الشفاعة", আল্লায় আমারে শাফাআত দান করিলাইছইন। শাফাআত কেনে দান করছইন? আপনার গুনাহগার উম্মতরে আপনে সুপারিশ করউক্কা। আল্লাহ রব্বুল আলামিনে আপনার আমার আমলনামা ফিরিস্তার মাধ্যমে লেখাইয়া, আর আল্লাহ নিজে দেখিয়া সব জানইন, রিপোর্টো আছে, নিজে দেখছইন। এরপরেও আপনার আমার আমলটা আল্লায় সপ্তাত একদিন আমরার নবীর দরবারো পেশ করইন। কুন দিন? সোমবারে। আল্লাহর হাবিবে ফরমাইন, "তুমিতাইন যখন বালা কিচ্ছু করো, তখন আমি দেখিয়া খুশি অই, আল্লাহর শুকরিয়া আদায় করি। যখন কুনু বাদ কাম আমার উম্মত অকল তুমিতাইন করিলাও, তুমাতানর পক্ষে আমি নবীয়ে আল্লাহর কাছে মাফি চাই।" ভাই অকল, একবার আমরা চিন্তা করি, বিশেষ করি জোয়ান ভাই অকল, আমরা যে দুষ্কাম করি, হাছারর ছাত্র যদি কেউ অয়, কুনু ছাত্র অইতো পারে, ই ছাত্র বাড়িত দুষ করছে, ই তার বাপে কইন যে, "কাইল গিয়া হুজুরটাই কইমু, তুই অলা দুষ করছস, স্যারটাই কইমু।" কইবো, "আব্বা, আচ্ছা, আমারে দুইটা মারি দেও, হুজুররে কইও না, আমারে শর্মিন্দা করিও না।" আছে না? সব হুজুরর বড় হুজুর, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো যাইবো, আপনার উম্মতে অলা গুনার কাম করছে রে ভাই, শরম লাগতো না? এর লাগি আল্লাহর হাবিবর সামনে আমরা শর্মিন্দা অইতাম না, আল্লাহর হাবিবরে আমরা শর্মিন্দা করতাম না। আল্লায় তান হাবিবরে শাফাআত দিছইন, আমরা সুযোগ দিতাম রসুলুল্লাহ ছুটাইয়া আমরারে নিতা, যাতে আল্লাহর হাবিব বেজার অইন না। অউ কামখান আমরা করতাম, রসুলুল্লাহ খুশ অইগেলে আল্লাহ খুশ অইযিবা। সুবহানাল্লাহ। এই সুপারিশর কথা আল্লায় কইন যে ইনো খালি নায়, "عسى أن يبعثك ربك مقاما محمودا।" কিয়ামতর দিন আপনারে প্রশংসার কুরসি দান করমু, আসন দান করমু। মুফাসসিরিনে কেরাম অকলে কইন, এই মাকামে মাহমুদর মানে অইলো মাকামুশ শাফাআ। আল্লায় তান হাবিবরে সুপারিশ করার সুযোগ করিয়া দিবা। আমরা বিশ্বাস করি নবী সুপারিশকারী। আমরা পড়ি না নি, শাফাআত কি দিয়ে লিল্লাহ, মুহাম্মদ ইয়া রাসূলুল্লাহ। ও আল্লাহর হাবিব, কিয়ামতর দিন আপনে আল্লাহর দরবারো আমরার লাগি সুপারিশ করবা। الشفيع الأبطحي ومحمد عربي। কিতা কই বুঝি না, আইজ কই আপনারারে। الصلاة على النبي, সালাত নবীর উপরে, والسلام على الرسول, সালাম রসুলুল্লাহর উপরে। الشفيع الأبطحي, যে নবী শাফিউল মুজনিবিন, যে নবী কঙ্করময় মরুভূমিত যে নবী জীবন কাটাইছে। ومحمد عربي, হে মুহাম্মদে আরবি, আমারে সাহায্য করো। হে মুহাম্মদে আরবি, ওয়া, ওয়া হরফে নেদা, ইয়া, আয়া, হায়া, আয়, আ, ওয়া, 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 ই শব্দে বুঝায়, ওয়া কওয়ার বাদে ইয়া নায়, ওয়া। ওয়া মুহাম্মদ আরবি মানে, হে আরবি মুহাম্মদ, মুহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনে আমারে সাহায্য করুক। কথা বুঝছইন না? তে রসুলুল্লায় সাহায্য করতা পারবা নি? আপনে যদি আমারে সাহায্য করতা পারইন, তে রসুলুল্লায় করতা পারতা না? আমরা কই না নি বা, আটকি গেছি রে বা, কিছু সাহায্য করো, মাতইন না? তো আপনে আমি একে অইন্যরে সাহায্য করতাম পারি, তাইলে রসুলুল্লায় পারতা না কেনে? ইটা বুকামি মাত বুলে নবীয়ে সাহায্য করতা পারতা না, হকল সাহায্য আল্লায় করইন। ঘরো গিয়া পানি খাইতে পারতা না, ফুড়িরে ডাকিয়া কওয়া লাগবো, "ভাই, এক গ্লাস পানি দে", তে তো শিরিক অইযিবো। ইটা বস্তা ফসা মাত, মাথা তনে হরাইয়া রসুলুল্লাহর সাহায্য আমরা চাইতাম, কউক্কা আলহামদুলিল্লাহ। পড়ুক্কা। الصلاة على النبي والسلام على الرسول الشفيع الأبطحي ওয়া মুহাম্মদ, আমার লগে কউক্কা, ওয়া মুহাম্মদ আরবি। الصلاة على النبي والسلام على الرسول الشفيع الأبطحي ومحمد عربي। সাহাবায়ে কেরাম, কোন যুদ্ধটা আমার ঠিক মনে নাই, ইয়ারমুকর যুদ্ধ নাকি কোন যুদ্ধ, ধুইলে এমন ভাবে মানে উড়িয়া মানষরে চিনা যার না। তখন এক সাহাবী কইয়া দিছলা, বলে, "ই টাইমে আমরা মুসলমান, কারা মুসলমান আর কারা মুসলমান নায়, কার বিরুদ্ধে কে আইছে চিনতাম নায়, আফুসও আমরা মারিলিমু, তলোয়ার দিয়া আঘাত করিলিমু।" তো আলামত অইলো, আমরা উম্মতে মুহাম্মদী রাসূলুল্লাহর উপরে ঈমান আনছি, সবে পড়িবায় খালি ওয়া মুহাম্মাদা, ওয়া মুহাম্মাদা। যেইন ওয়া মুহাম্মাদা কইবায়, বুঝা যাইবো এইন মুমিন। আর যেইন ওয়া মুহাম্মাদা কইতা না, এইন অইলা কাফির। মারো। তাইলে মুসলমানর সাহাবায়ে কেরাম তনেও ই আদত আছিল, আল্লাহর নবীর কাছে সাহায্য চাইতা, অথচ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সময় আছলা না। হ্যাঁ, সাহাবায়ে কেরামে ওয়া মুহাম্মদ, ওয়া মুহাম্মাদা, ওয়া মুহাম্মাদা কইছইন। জোরে কউক্কা সুবহান। বিরাদরানে ইসলাম, আল্লায় আমরার আকিদারে সঠিক করউক্কা। আমরা সবে আমরার নবীর সুপারিশ চাইতাম। আর আল্লাহর নবীও কইছইন বড় সুন্দর করি, বড় সুন্দর এক কথা কইছইন। আমি মক্কা, মদিনা শরীফ গিয়া রাসূলুল্লাহর জিয়ারত করবার লাগি যাইয়ার, এক গেইট এক গেইট করি কিতা লেখা অতা পড়িয়ার। আহ, এক গেইটো লেখা দেখি, "شفاعتي يوم القيامة حق، ومن لم يؤمن بها لم يكن أهلها।" আল্লাহর নবী ফরমাইতরা যে, আমি যে কিয়ামতর দিন সুপারিশ করমু, ইটা সত্য, তবে দুনিয়াত থাকতে যারা আমারে সুপারিশ করনেওয়ালা বিশ্বাস করতো নায়, কিয়ামতর দিন আমি তারারে সুপারিশ করতাম নায়। এর অর্থ অইলো, দুনিয়াত থাকতে যারা আমারে শাফিউল মুজনিবিন মানিয়া আইবো, আমি নবীয়ে তারারে অবশ্যই সুপারিশ করমু। ছোট ছোট আমল, এটা আমলে ফায়দা অয়। ফজরর নামাজ পড়ি আমরা পড়ি না নি? رضيت بالله ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا ورسولا। এক দোয়া পড়লে আল্লাহর হাবিবে ফরমাইন নি, দোয়া পড়নেওয়ালা পরে আল্লায় জান্নাতো ঢুকাই দিবা। بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم। জিন্নাত ইনসানর দুশমনি তনে আল্লায় আপনারে বাঁচাই লইবা। দেখইন যেন, বউত মানষে মানষর ক্ষতি করতো চায়, কিন্তু ক্ষতি করার চেষ্টা করনেওয়ালায় ক্ষতি করার চেষ্টা করে, কিন্তু যার ক্ষতি করতে চায় তার ক্ষতি হয় না। বলে এক ঘুম তনে উঠিয়া কয় রে বা, হ্যাঁ, "আল্লাহ, তুমি আমারে জিন্নাত ইনসানর ক্ষতি তনে বাঁচাইও।" بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم। আল্লায় বাঁচাইলেন। এরপরে আপনার সাইয়্যিদুল ইস্তেগফার, اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك وأنا على عهدك ووعدك ما استطعت، أعوذ بك من شر ما صنعت، أبوء لك بنعمتك علي وأبوء بذنبي، فاغفر لي فإنه لا يغفر الذنوب إلا أنت। ই দোয়া যে মানষে ফজরর নামাজ পড়িয়া পড়বো, দিনর মাঝে যে কুনু সময় মারা গেলে দুজখে তারে স্পর্শ করতো নায়, জান্নাতি। ফজর আর মাগরিব পড়ি একবার একবার পড়িলে কাম অই গেছে, মরলে কুনু অসুবিধা নাই। যে মানষে ফরজ নামাজ পড়িয়া আয়াতুল কুরসি পড়বা, এইন মরতে তান মাঝে জান্নাত আর তান মাঝে পর্দা অইলো মউত, খালি মরতা আর বেহেশতো যাইতা। ইটা থুড়া থুড়া আমলর কথা কইলাম। আল্লায় আমারেও তৌফিক দিতা, আপনারারেও তৌফিক দিতা। দিল ভরা আশা রাখতাম, বুক ভরা আশা রাখতাম, অত চিন্তার কিতা, যতখান পারি করি। আর আমার রসুলুল্লাহ আছইন তরাইয়া নিবা। আল্লাহর হাবিবে ফরমাইন, আমার যেতা আমার উপরে পড়ি দিবা, ইতারে থইয়া আমি বেহেশতো যাইতাম। فمن لم يؤمن بها لم يكن أهلها। যেতায় আমার ধার ধারতা না, তার ধারে হে পারলে যাউক, আমি অত ঠেকাত নাই। আর আমার যেতায় বরাবর কইয়া আইতরা, شفاعت কি, জি আল্লাহ, আমি ইতার লাগি সুপারিশ করমু, কুনু টেনশন করিও না। হুজুরে ফরমাইন, আমার যে উম্মত মক্কা শরীফ আইলো, হজ করলো, এ তো বাড়িত যাইতো কি পারে, তার হজ অই গেছে। এর বাদে যে আমার মহব্বতে আমার রওজা শরীফ জিয়ারতো আইলো, আমি নবীয়ে নিমকহারামি করতাম নায়, আমি জানাই দিয়ার, এরারে সুপারিশ করিয়া জান্নাতো লইয়া যাওয়া আমি নবীর উপরে ওয়াজিব অইগেলো। এ হজ করছে, তার গুনা মাফ অইগেছে। এর বাদে তার দেশে তা করুক, গুনা করলে আবার তওবা করবো। হুজুরে ফরমাইন, কিন্তু যদি আয়ও আমার রওজা শরীফো, অত দূরই আয় যে আমি যাইতাম কিলা আমার নবীরে না দেখিয়া সালাত সালাম না দিয়া, আমি যাইতাম না, আমি অনো হাজিরা দিতাম, আর আমারে সালাত আর সালাম দে, অত কষ্ট করিয়া আইয়া। আমি কইয়ার তুমরা নিশ্চিত থাকিও, তুমরারে থইয়া আমি বেহেস্তো যাইতাম নায়, তুমরারে লইয়া যাওয়া আমি আমার উপরে ওয়াজিব করি। আজানর দোয়া করইন যেন রে ভাই অকল, আজানর জবাব দিয়া একবার দুরূদ শরীফ পড়ইন যেন, আমরা ফট করি আত তুলিলাই দোয়া করবার লাগি। আজানর জবাব দিয়া একবার দুরূদ শরীফ, কমপক্ষে একবার দুরূদ শরীফ। দুরূদ শরীফ পড়িয়া আপনে কিতা করউক্কা, দোয়া করউক্কা। اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته يوم القيامة، إنك لا تخلف الميعاد. হুজুরে ফরমাইন, যে মানষে আজান হুনিয়া জবাব দিলো, আর জবাব দেওয়ার বাদে দুরূদ পড়লো, আর ই দোয়া পড়লো, ই উম্মতরে সুপারিশ করিয়া জান্নাতো লইয়া যাওয়া আমি নবীর উপরে আমি ওয়াজিব করি লইলাম। আজান আর একামতর মাঝখানোর দোয়া কবুল অয়, মানে আজানর দোয়া কবুল অয়। কেনে বুলে ই দোয়ার মাঝে আল্লার নবীরে আল্লায় ওসিলার দরজা দিতা, মাকামে মাহমুদ দিতা, শাফাআতর অধিকার দিতা। ইতা দোয়া নবীর লাগি, আল্লার হাবিবর লাগি দোয়া যে মানষে করবো, ই দোয়া তো আল্লায় ফিরাইতা নায়। যদি বিশেষ কুনু দোয়া থাকে, অউ দোয়ার লগে আপনে হাও দোয়া করিলাইন যেন, অউ দোয়ার খাতিরে হাও দোয়া আল্লায় কবুল করবা।